โอ้ แสดงว่าใส่แต่คืนนี่บ่ มาไต้หา แต่วานพู้น ใส่ปะไว้ โอ้ ประมาณจักโล ได้ประมาณจักโล อ๋อ แสดงว่าถืกรอบตัวนี้เนาะ อ๋อ มันรูดหรือมันโปด ตัวมันไปนะ รู้ มันรู้ โอ้ แสดงว่าใหญ่ ใหญ่จับเจือเนาะ ดีดว่าเดียวรู้ปั้วไปจำ โอ้ มันเก่าหลายเนาะ มันขาดไปไง เนาะ เอาที่เก็บเอา เอาใส่ ค่ำๆ เด้อนี่ ค่ำๆ ปลาจะขึ้นมาได้นี่ ถ้าน้ำบ่อยาไหลได้ มันลัดรถตัวแรงนี่ ค่ำๆ ขึ้นมาแน่นอน นี่คือเป็นภาพคนตกหาขยะพี่น้อง อยู่บริเวณห้วยวังสังแก้ว บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ค่ำๆ พอได้มันจะขึ้นมา เฮาเคยได้ปลานี่อยู่ ปลาดุกปลาข่อขึ้นมาได้ ค่ำๆ เด้อ มาโลด มาขึ้นแน่นอนปลา คนตกหาขยะพี่น้อง อันห้วยวังสังแก้ว บ้านโคกสะอาด ตำบลนาตาล หาขยะเมื่อกี้ได้วันที่ 19 มื้อนี้ตอนบ่ายเนาะ ฝนตกก็ตอนเที่ยงพุ้นละ แต่ฝนหย่าตอนบ่ายก็เลย ผู้ข้าปาทองคำผสมก็เลยเอาภาพเขาเจ้าเอาหลี่มาใส่ ว่าง่าย เอาไส้มาใส่ เอารอบมาใส่ ว่าง่าย ใส่ปลาไว้ โอ้ย เพิ่นมาทางใดทางหลังอันนี้ เฮ้อ ลุงทองมาหยังทางหลังอันนี้ ตื่นเหมือนเนาะ หมามาทางหลังได้ หมาป่าก็มาหลอนหลัง เพิ่นมาทางดังใส่ทางหลัง ตื่นหมด อันคนตกยาก็แม่นมาได้ อันพี่น้องคำข่า เซียนจิดุงเขาเจ้าก็มาได้ มายกยอจิดุงก็ได้ นี่ อันนี้ได้ อันประเพณีของคนอีสานบ้านเฮาพี่น้อง ฝนตกได้บ่ได้ เขาเจ้าก็ยังมายกยอได้ ได้บ่ได้ก็มา ว่าง่ายนี่ ได้ก็บ่ได้ก็จั่งมายกยอ เป็นประเพณีของท้องถิ่นของคนอีสานบ้านเฮาเนาะ หมู่บ้านในตำบล ฝนตกน้ำใหม่ก็ยังมาเอายกมายอน่ะนี่ ได้บ่ได้ก็อยากมา ว่าง่าย นี่เป็นน้ำมาจากห้วยนาตาลพอได้ ห้วยนาตาล มาจากบ้านนาตาลในห้วยนี่ น้ำมาจากบ้านนาตาลพอได้ ผู้ข้าปาทองคำมาชมมื้อนี้ พามาชมไทบ้านคำข่าโคกสะอาด ยกยอจิดุง อยู่บริเวณห้วยวังสังแก้ว บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยได้หม่องนี้